세상에 떠도는 기묘한 괴담들. 첫 번째 이야기. 20년 전 폐교로 교회 수련회를 갔는데 거울이 감쪽같이 사라졌다. 제가 2004년 고2 때 제가 다니던 교회에서 수련회를 가게 됐습니다. 그때 지역이 어딘지는 모르겠고 촌에 있던 폐교로 갔었습니다. 폐교였지만 모안의 시설은 깔끔하고 이런 수련회나 MT 같은 목적으로 사용되는 시설이었습니다. 제 기억으론 주변에 민가가 없고 좀 더 들어가거나 아니면 좀 더 나가야 민가가 있었고 그 폐교 주변에는 지금은 사람이 살지 않는 폐가들이 몇 채 정도 있었습니다. 그래서 밤 애들과 같이 담력 훈련을 하면 재밌겠다고 일정에 없던 담력 훈련을 하게 됐습니다. 담력 훈련은 폐교 안에서부터 밖의 폐가와 그 주변 장소에 보물찾기처럼 쪽지를 숨기고 그곳을 짝을 지어 돌면서 쪽지를 찾아오면 상품을 주는 식으로 진행됐습니다. 저는 저의 친구 2명과 귀신 역할을 맡았고 주변에 있던 폐가에 숨어서 애들을 놀라게 하는 일을 하게 됐습니다. 시간이 흘러서 밤이 되고 저와 저희 친구들은 폐가에서 히덕거리며 재밌겠다고 마냥 들떠 있었습니다. 앞서 말한 쪽지는 저희처럼 귀신 역할을 맡은 애들이 알아서 숨길 수 있어서 우리 애들은 각자 하나씩 가지고 따로따로 숨어 있다가 가장 안 놀래는 애가 나오면 쪽지를 주자 라고 해서 각자 가지고 숨어 있었습니다. 그러길 1분도 안 돼서 하나같이 겁이 많은 놈들이라 혼자 못 있겠다고 튀어나오고 그냥 대충 숨기고 우리도 같이 숨어 있자고 합의를 봤습니다. 그때 폐교랑 폐가가 거리가 살짝 있다 보니 저희가 맡은 폐가 쪽은 형광등이나 인공적인 조명시설이 미치지 않는 곳이라 무척 어두웠습니다. 그리고 다른 곳에 숨어서 놀라게 하는 귀신역을 맡은 아이들과도 떨어져 있어서 정말 무섭더군요. 소리도 적막하고 괜히 귀신 역할을 했나 하는 후회도 들고 아무튼 저희는 쪽지를 숨기기로 하고 주변에 마땅한 곳을 찾고 있었습니다. 그때 정말 지금도 생각하면 섬뜩한 일이 일어납니다. 저희가 있던 폐가의 가운데에 씻을 수 있게 세면시설을 만들어 둔 방 같은 곳이 있었는데 세면시설이라 봐야 뭐 학교에 흔히 있는 수도가를 생각하면 쉬우신데 수도꼭지가 쭈르륵 달린 시설 하나만 덩그러니 있는 그런 곳이었습니다. 부엌에 숨기자니 너무 어둡고 무섭고 애들도 안 들어갈 것 같고 그나마 여기가 좀 사물인식하기가 쉬워서 여기에 숨기기로 했습니다. 친구 2명은 먼저 그 방 같은 곳 들어가는 입구 옆에 틈새 자리를 잡고 숨었고 제가 쪽지를 숨겼는데 그때 그 방 같은 곳 안쪽에 사람 상체만 한 미닫이 창문이 있었고 그 옆에 거울이 붙어 있었습니다. 제가 그 거울 옆 벽이 갈라진 틈에 쪽지를 숨기고 제 얼굴 한번 봤는데 어두워가 얼굴이 잘 안 보이고 괜히 오싹해져 서서 빨리 저도 애들을 따라 같이 3명이서 똑같은 곳에 숨었습니다. 그러다가 친구 하나가 야 그냥 쪽지 부엌 안에다 숨겨서 아싸리 못 찾게 하자. 이래서 제가 네 맘대로 해. 안쪽에 거울 옆 벽에다가 껴놨으니까 빼서 네가 갖다 놔. 라고 하고 친구가 안으로 쪽지를 가지러 들어갔습니다. 근데 친구가 쪽지가 어딨는지 못 찾고 헤매길래 나머지 친구 하나랑 같이 따라 들어갔습니다. 네 앞에 거울 옆 벽에 숨겨. 제 눈이 의심되더군요. 분명 앞에 방금 전까지 있었던 거울이 분명 거기 있어야 할 거울이 없더군요. 순간 몸에 소름이 쫙 돋으면서 머리가 멀어도 맞은 거 마냥 띵하니 일단 상황이 이해가 안 가서 일단 친구를 의심했습니다. 임마 네 거울이랑 쪽지 어디다 숨겼냐. 다시 놀리지 마라 진짜 무섭다. 그때 친구는 웃으면서 저한테 너나 놀리지 마. 다 같이 아까 여기 들어왔을 때부터 거울 따위 없었다. 순간 5초 정도 3명이서 아무 말도 안 하고 정적이 흐른 후 누가 먼저랄 것도 없이 소리를 지르면서 폐교로 뛰어서 돌아왔습니다. 사람들은 저희들이 짜고 치는 거라고 믿지도 않고 장난치는 줄만 알더군요. 평소에 행실을 바로 알걸. 다음날 날 밝을 때 사람들이랑 우르르 가서 보니 역시나 거울 따윈 없더군요. 그때 당시는 진짜 정말 무서웠습니다. 제가 본 게 진짜 무엇이었으며 어두워서 헛게 보이는 건가 하는 생각도 들고 했는데 전 분명히 봤습니다. 거울 속 제 모습을 어두워서 잘 안 보이지만 흐리흐리하게 보이는 제 얼굴. 아니 다른 얼굴이었을 수도 있겠지요. 두 번째 이야기. 지옥. 우리가 밟고 있는 땅 깊숙한 곳. 그곳에서 조금 더 내려가면 내 머릿속에서 상상하고 있는 지옥으로 가는 문이 있다. 문이라고 해서 딱히 모양이 있는 것이 아니다. 그냥 자연스럽게 무겁고 뜨겁고 아픈 공기의 흐름 속에서
이곳이 지옥이라는 것을 느낄 수가 있다. 내가 생전에 있던 곳과는 전혀 다른 느낌. 지옥문 앞에는 발가벗은 인간들이 한 줄로 길게 늘어서 펄쩍펄쩍 뛰며 자신의 차례를 기다리고 있다. 펄쩍펄쩍 뛸 수밖에 없는 이유는 지옥의 바닥이 불구덩이처럼 뜨겁고 표면이 가시밭길처럼 까칠까칠하기 때문이다. 그들의 발바닥 껍질은 벗겨지고 진물이 나고 상처투성이에 피가 말라 붙어 있다. 매우 고통스럽지만 앞으로의 고통에 비하면 이 정도는 고통도 아니다. 그들을 기다리는 것은 진짜 고통이며 시련이다. 내가 상상하는 지옥에는 사람을 괴롭히고 그것을 즐기는 악마 따위는 없다. 지옥에서 인간들은 자신이 알아서 고통을 받는다. 그들이 살아있을 때 다른 존재에게 주었던 모든 고통을 몇 배로 돌려받는다. 다른 존재에게 돌을 던진 자는 바위를 맞고 칼부림을 한 자는 수천 번의 칼부림을 당하며 흉을 한 자는 흉을 당하며 욕을 한 자는 혀가 새 갈래로 찢기는 등의 수만 가지의 고통들. 이런 수많은 고통들로 인해 지옥의 바닥은 붉게 물든 지 오래고 지옥의 공간에는 비명이 끝이 없다. 사람들에게 내가 왜 이런 고통을 받아야지? 라는 생각은 없다. 그저 스스로가 고통을 받기 위해 지옥에 왔다는 것을 인식할 뿐. 이런 지옥에서 나갈 수 있는 인간은 모든 고통을 되돌려 받은 자들 뿐이다. 모든 고통과 시련을 인내한 자들에게는 선물이 주어진다. 바로 모든 고통을 뛰어넘은 달콤한 죽음. 하지만 모두가 진짜 죽음을 맞이하는 것은 아니다. 다른 존재를 죽인 인간들에게는 죽음조차 허락되지 않는다. 그들은 영원히 지옥에서 고통을 받게 된다. 참고로 이러한 이유로 지옥에서 나간 인간은 거의 없다. 자신이 아닌 다른 존재에게 고통을 준 사람들은 모두 지옥에 간다. 그래서 모두 지옥에 간다. 누구든지 다른 존재에게 고통을 주게 되니까. 행여나 나는 누구에게도 고통을 준 적이 없어라고 말하는 인간들이 있을 텐데. 잘 생각해봐라. 넌 분명 다른 누군가에게 고통을 주었다. 내가 기억을 못하는 것 뿐이다. 예를 들면 내가 이 세상에 태어날 때라던가. 세 번째 이야기. 이상한 소리. 밖은 어느새 어두워져 있었다. 싸늘한 바람이 조금씩 불어와 도서관으로 향하는 내 발걸음을 더 빠르게 했다. 날씨는 가을이었지만 내 마음은 겨울보다 더 차가워져 있었다. 얼마나 걸었을까? 정신을 차려보니 난 도서관 앞에 서 있었다. 아, 이제 다시 시작해야겠구나. 집에서 인정을 받기 위해서는 다시 시작해야 해. 난 마음속으로 참담한 한숨을 내쉬며 도서관을 향해 걸어 들어갔다. 도서관은 한산했다. 나는 자리표를 대충 뽑고 나서는 계단을 하나하나 올라갔다. 정말 계단을 올리는 발걸음 소리가 왠지 차갑게 식어버린 것만 같았다. 4층 열람실. 난 참담한 기분으로 열람실의 문을 열고서는 자리를 찾아 앉았다. 주섬주섬 가방을 책상 위에 올려놓고서는 며칠 전에 있던 시험을 떠올렸다. 끔찍했다. 시험지를 봤던 그 순간. 멍해지던 머리를 원망하던 그 순간. 허무했다. 결과가 발표되지는 않았지만 보나마나 뻔한 일. 다시 시험을 보기 전까지, 다시 좋은 성적을 얻기 전까지 난 가족의 압박에 시달리게 될 것이다. 한숨이 흘러나왔다. 왜 침착하지 못했던 건가? 정말 주저앉아서 펑펑 눈물이라도 쏟고 싶은 심정이었다. 그래, 공부나 하자. 이런 생각을 할 시간에 하나라도 더 머릿속에 꼭꼭 박아 넣는 거다. 긍정적으로 생각해라. 열람실에는 사람도 별로 없다. 조용하니 좋은 것 아니겠는가? 이럴 때 공부를 하는 거다. 이럴 때 잘해보는 거다. 난 마음속으로 심호흡을 하며 두꺼운 문제집을 꺼내 들었다. 참 묘한 기분이었다. 책장을 하나하나 넘길 때마다 느껴지는 묘한 기분. 좀 더 무언가가 잘 외워지는 것 같은, 좀 더 무언가가 잘 되는 것 같은 그런 기분. 나는 왜 진작에 이런 기분을 느끼지 못했던 것인가? 모의고사를 보기 전에 이렇게 좋은 느낌을 가지고 공부를 했다면 더 좋았을 것이 아닌가? 이렇게 해서 내가 훗날 있을 수능을 이겨낼 수 있을 것인가? 수능은 이것보다 훨씬 어려울 것인데. 아니다. 공부를 하자. 지금 이렇게 생각을 하고 있을 때가 아니다. 그때였다. 아주 작게 내 신경을 거슬리게 만드는 조그만 소리가 들리기 시작했다. 달칵, 달칵. 무슨 소리지 이게? 어디선가 들어본 것 같은 그런 소린데 달칵거리는 소리. 무언가를 똑똑 잘라내는 듯한 그런 소리.
달칵거리는 소리는 계속해서 내 신경을 거슬리게 만들고 있었다. 왠지 익숙한 그 소리가 나의 공부를 방해하고 있었다. 젠장. 뭐야 이거 정말로. 집중이 안 되잖아. 마음속으로 욕설을 내뱉던 바로 그때. 갑자기 사방이 조용해졌다. 달칵거리며 내 신경을 거스르던 그 소리가 삽시간에 자취를 감춘 것이다. 다행이었다. 난 잠시 고개를 갸우뚱거리고 나서 다시 공부에 모든 것을 집중하기 시작했다. 조용해지니까 너무도 좋았다. 그래 이렇게만 계속하자고. 다음 시험은 반드시 승리하고 말 테다. 난 더욱더 공부에 깊숙이 파고들었다. 한참 공부에 깊숙이 파고들던 그 순간이었다. 달칵. 난 짜증을 내며 자리에서 벌떡 일어났다. 젠장. 뭐야 이거. 어디에서 나는 소리야. 난 주위를 둘러보며 소리의 근원을 찾았다. 하지만 어디서 소리가 나는지 찾을 수는 없었다. 열람실을 돌아다니면서 소리의 근원을 찾을 수도 없는 일이다. 괜히 다른 사람들에게 피해를 입히고 싶지는 않으니까. 젠장. 기분 자쳤어. 오늘은 아무래도 돌아가야 할 것만 같았다. 대충 가방을 싸고 자리에서 일어나 열람실 문 쪽으로 걸어갈 때 다시 한번 달칵거리는 소리가 들려왔다. 짜증나. 이게 도대체 무슨 소리지? 똑똑 잘라져 나가는 그런 순간 난 예전에 친구에게 들었던 이야기를 떠올렸다. 평소 귀신 이야기를 무서워하던 나에게 친구가 들려준 진실인지 거짓인지 모를 그 기괴한 이야기. 별것도 아닌 이야기인데 왜 이렇게 오싹한 걸까? 그리고 왜 그 이야기가 지금 떠오르는 것일까? 무서워하지 말라고. 17살이나 먹어서 귀신 이야기에 겁을 먹어서야 되겠어? 참 별것도 아닌 그런 이야기. 귀신의 손톱. 달칵거리는 소리를 내며 사람의 뒤통수에서 손톱을 잘라 사람을 혼란시킨다는 그런 허접한 이야기. 난 어느새 그 이야기를 믿고 있던 모양이다. 갑자기 뒤통수가 간질거리는 느낌이 들었다. 젠장 빨리 집에나 가자. 난 뒤통수에서 느껴지는 찜찜한 기분을 던져버린 채 열람실 문을 열고 집으로 향했다. 집으로 향하는 그 길에서도 왠지 달칵거리는 소리가 들리는 것만 같았다. 달칵, 달칵. 날씨가 많이 추워졌다. 금세 겨울이 다가오는 모양이었다. 난 도서관을 향해 걸어가면서 어제 있던 꺼림칙했던 일을 떠올렸다. 정말 지금 생각하면 별것도 아닌 일이었다. 귀신이 사람의 뒤통수에서 손톱을 깎는다. 웃기지도 않는 소리. 난 마음속으로 콧방귀를 뀌며 도서관으로 걸어 들어갔다. 오늘은 의외로 사람이 많았다. 무슨 일이지? 난 대충 자리표를 뽑아 들고 어제 갔던 4층 열람실로 발걸음을 옮겼다. 공부를 할 수 있을까? 왠지 낌새가 좋지 않은 것을 느끼며 난 열람실 문을 열고 자리를 찾아 걸었다. 자리를 찾고 가방을 책상 위에 걸쳐놓고서는 자리에 앉으려는 그때 정말로 듣기 싫은 그 소리가 다시 들려왔다. 달칵, 달칵. 어제보다 소리가 더욱 커진 것만 같았다. 사방에서 울리는 그런 소리. 달칵거리는 소리가 날 괴롭히고 있었다. 달칵거리는 소리와 함께 떠오르는 그 이야기. 무섭다. 무섭다. 도저히 공부를 할 수가 없었다. 17살이나 처먹어 놓고서는 한심했다. 그래도 무서웠다. 난 몸을 부르르 떨며 책상 위에 올려놓았던 가방을 걸쳐매고 재빨리 열람실을 벗어나왔다. 열람실을 벗어나면 더 이상 소리가 들리지 않을 거야. 하지만 그건 오산이었던 모양이다. 열람실을 빠져나와 화장실 앞으로 걸어갔던 바로 그 순간 다시 한번 내 신경을 거슬리는 소리가 울려 퍼졌다. 달칵, 달칵. 젠장. 어떻게 하라는 거야? 어디로 가라는 거야? 난 욕설을 내뱉으며 계단을 뛰어내려갔다. 밖으로 가면 되겠지? 밖으로 가면 더 이상 소리를 듣지 않을 수 있을 거야. 그래 빨리 나가자. 빨리. 난 도서관을 빠져나왔다. 스산한 가을바람이 날 스쳐 지나갔다. 이제 나왔으니 더 이상 안 들리겠지? 난 안도의 한숨을 내쉬며 길게 뻗어있는 벤치에 자리를 잡고 앉았다. 왜 내게 이런 소리가 들리는 걸까? 듣고 싶지 않아. 그냥 공부나 하고 싶을 뿐이야. 날 방해하지 말아줘. 난 누군지도 모를 어떤 존재에게 부탁을 하고 있었다. 아 끔찍해. 정말로 미쳐버릴 것만 같아. 머리가 서서히 아파왔다. 달칵, 달칵. 귀러먹을 다시 또 들리기 시작했다.
난 주위를 둘러보았다. 몇몇의 사람들이 키득거리며 서로 떠들고 있었다. 그들은 서로의 핸드폰을 보여주며 즐거워하고 있었다. 저들은 듣지 못하는 것일까? 나만 들리는 건가? 어떻게 된 거야? 왜 갑자기 내게 이러는 건데? 억울했다. 왜 내가 이렇게 됐는지 이유를 알 수가 없었다. 난 다시 달려나갔다. 소리가 들리지 않았으면 좋겠어서 그냥 무작정 달리기 시작했다. 달리고 계속 달리다 보니 어느새 익숙한 풍경이 눈에 들어오기 시작했다. 학교 근처의 골목. 그래, 학교로 가면 조금 더 나아질지도 모른다. 난 학교 교문을 향해 조금씩 걸었다. 그때였다. 달칵, 달칵. 학교로 다가가자 달칵거리는 소리가 더 크게 들리기 시작했다. 교문 근처에는 선배들로 보이는 몇몇 학생들이 교복을 입고 핸드폰을 두들기고 있었다. 역시 저들도 달칵거리는 소리를 듣지 못하고 있었다. 왜 나만 듣는 거야? 학교로 갈 수는 없었다. 난 학교로 향하던 발걸음을 돌려 다시 달려가기 시작했다. 물론 목표는 없었다. 아, 어디로 가야 하는 거지? 어디로 가야 하지? 이제 제발 그만 좀 해줘. 그만해달라고. 달칵, 달칵. 세상이 너무도 시끄러웠다. 견딜 수가 없었다. 너무도 시끄러워 미쳐버릴 것 같다. 아니, 이미 미쳐버렸는지도 모른다. 난 눈을 꼭 감고 무작정 달려나갔다. 달칵거리는 소리가 세상에 가득 차 있었다. 그 순간이었다. 달칵거리는 소리를 꿰뚫고 어떤 굵직한 목소리가 내 뒤편에서 들려왔다. 무언가에 놀란 듯한 그런 목소리였다. 이봐, 학생. 거기로 가면 안 돼. 학생. 날 말하는 건가? 난 이상한 느낌에 눈을 번쩍 뜨고 나서는 뒤를 돌아보았다. 건장해 보이는 중년 남자의 놀란 얼굴이 나를 바라보고 있었다. 왜 저런 얼굴로 날 바라보는 거지? 뭐야? 순간 싸늘한 바람이 내 오른편으로 빠르게 다가오고 있었다. 왜 갑자기 바람이 부는 걸까? 난 의아하게 생각하며 바람이 스쳐 지나가는 오른편을 바라보았다. 노랗게 빛나는 헤드라이트가 이빨을 드러내며 빠르게 달려오고 있었다. 에필로그. 학교는 갑자기 소란스러워졌다. 어제 교통사고로 사망한 학우의 소식 때문이었다. 이게 무슨 마른 하늘의 날벼락이란 말인가? 학생들은 갑자기 들려오는 학우의 죽음으로 묘한 기분을 느꼈다. 하지만 달라진 것은 없었다. 그저 죽음을 애도하는 몇몇의 학생들이 있을 뿐. 그 이상도 그 이하도 존재하지 않았다. 도서관은 여전히 조용했다. 얼마 전에 시험이 끝난지라 학생들이 별로 자리를 차지하지 않고 있었다. 물론 시험이 끝나도 그 자리를 고수하고 있는 학생들이 있긴 했지만 많지는 않았다. 4층 열람실. 그곳에도 자리를 잡고 앉아있는 사람들은 많지 않았다. 200석도 넘는 자리는 거의 다 텅텅 비어 왠지 모를 한 사람이 느껴지기까지 했다. 한 사람이 느껴지는 열람실. 몇 안 되는 열람실의 사람들 중에 키득거리며 무언가에 열중하고 있는 한 남자가 있었다. 남자는 무언가를 바라보며 빙긋 웃음을 짓고 있었고 다시 무언가를 만지작거리며 즐거워하고 있었다. 달칵, 달칵. 남자는 빙긋 웃으며 무언가를 확인했다. 바보, 공부나 하라고요. 도서관 가서 이렇게 문자해도 되는 거야? 핸드폰에 떠오른 문자가 남자를 웃음 짓게 만들고 있었다. 남자는 미소 지으며 핸드폰의 자판을 두들겼다. 난 조용한 남자라서 문자에도 걱정이 없단다. 남자는 자판을 두들기며 끊이지 않는 미소를 지었다. 순간 남자는 조금 미안한 생각이 들었다. 생각보다 자판 두들기는 소리가 큰 것 같네. 방해가 될라나? 에이, 사람도 없는데 뭐. 남자는 미안한 생각을 이내 지워버리고 다시 문자에 집중하기 시작했다. 달칵거리는 소리. 남자는 왠지 달칵거리는 자판의 그 소리가 손톱을 잘라낼 때의 그 소리와 비슷하다고 생각했다. 갑자기, 아주 갑자기 그런 생각이 들었다. 네 번째 이야기, 어린 시절의 괴담. 옛날 우리 집은 골목인데 무지무지 높은 골목이어서 언덕에 올라가는 데만 가로등이 한 12개 이상 있었던 걸로 기억해. 그래도 밤만 되면 어두컴컴했었어. 우리 집은 반지하였는데 옆집이 무당의 집인가 그랬어. 우리 집으로 내려가는 복도 한 구석에는 촛불이 매일 밤마다 켜져 있었어. 그래서 매일매일 무서웠지.
친구들과 놀다가 늦게 돌아오는 날이면 소리를 지르면서 뛰어가고 그랬어. 약간 산동네 같지 않은 산동네라서 근처에는 산이 많았고 밤이면 여우나 늑대 울음소리가 들렸어. 지금 생각해보면 늑대개의 울음소리 같기도 하지만 그때는 너무 무서웠지. 가끔은 옆집 아줌마에게 떡이나 반찬거리도 가져다주러 몇 번 왔다 간 적이 있어. 그때마다 무서웠어. 방 안에는 금색의 이상하게 생긴 동상들이 방한 곳을 꽉 차 있었으니 말이야. 옷은 이상한 옷 같았지. 그때는 귀신 그런 거는 몰랐어. 무당이 뭔지도 몰랐지. 어느 날은 내가 유치원을 다녀온 후 너무 졸려 잠을 자버렸던 거야. 일어나니 늦은 밤이야. 우리 동네는 도둑이 많기로 소문이 났었어. 집에는 형도 엄마도 아빠도 아무도 없는 거야. 혼자 시간이 익숙하지 않던 나는 너무 무서워서 울어버렸어. 며칠 전에 집에 도둑이 들었었거든. 그래서 무서움은 배가 되었어. 근데 옆집에서 이상한 소리가 들리는 거야. 순간 오싹한 기운에 울음을 멈추어 버렸지. 온 방에 불을 다 켜고 나는 엄마가 돌아오기를 기다리고 있었어. 여름은 돼도 온몸에 이불을 꽁꽁 감은 채 말이지. 그때는 1초가 1시간처럼 느껴졌었지. 창문에서 쾅쾅 소리가 들리는 거야. 나는 도둑인 줄 알고 무서워서 숨조차 참고 있었어. 갑자기 띵동 소리가 들리는 거야. 엄마가 온 줄 알고 나가봤지. 하지만 밖에는 아무도 없었어. 매일 켜져 있던 촛불도 없고 말이야. 물을 닫으려던 참에 복도에 불이 갑자기 켜지는 거야. 뭔가 쓱 지나가는 느낌이랄까. 나는 왠지 모를 불안감에 문을 빨리 닫고 방 안에서 눈까지 감고 노래를 부르고 있었어. 그 나이 때는 그런 거 잘 몰랐거든. 그냥 눈 감으면 뭐든지 다 되는 줄 알았어. 그냥 잠들기를 바랬어. 누가 노래를 따라 부르는 것 같은 느낌이 들어서 노래를 멈추고 내 숨소리도 멈추어 버렸지. 너무 무서웠어. 분명 아무도 집에 없었거든. 난 순간 본능적으로 옆을 돌아봤는데 뭐라고 해야 할까? 얼굴은 아직까지 생생한데 물에 쭈글쭈글 불려져 있는 사람 같다고 해야 하나? 내 얼굴 바로 앞에 한쪽 눈이 없는 채 시굽고 있더라고. 그 순간 난 기절을 해버렸어. 얼마나 기절해 있었는지는 잘 모르겠는데 일어나 보니 엄마랑 형이 내 옆에 있었어. 엄마 말로는 옆집 무당 아줌마가 귀신이라고 하더래. 그 후 일주일에 한두 번 정도는 가위를 눌렸어. 내 배 위에서 콩콩 뛴 후 씩 웃고 사라지곤 했어. 한두 달 동안은 눌렸을 거야. 지금은 없지만 새벽에 게임을 하다 보면 이어폰 사이로 엄청 가녀린 여자의 목소리로 내 이름을 부르고 남자와 여자가 내 뒤에서 중얼중얼거린다는 거야. 두통도 자주 오고 이어폰을 켰는데도 소리가 살며시 스며들어온다. 5번째 이야기, 공포. 빌어먹을. 어떻게 된 거지? 주인은 붉게 물들어 있었다. 뜨거움. 숨 막히는 열기가 사방에 가득 차 있었다. 지옥. 완벽한 지옥의 모습이었다. 불에 녹아드는 사람들의 절규가 잔인하게 고막을 찢어가는 듯했다. 피부로 느껴지는 열기가 타들어가는 사람들의 고통을 대변해주고 있었다. 젠장. 어떻게 해야 하는 거지? 도망칠 길이 없다. 주인은 불로 덮여 있어서 옴짝달짝할 수도 없었다. 제게. 이대로 죽는 걸 기다려야 하는 거야? 저 뜨거운 불에 내 몸을 희생시켜야 하는 거야? 안 돼. 그럴 순 없어. 난 주위를 감싸는 불길을 향해 비명을 질렀다. 어떻게든 발악을 해보고 싶었다. 그때였다. 아주 몹시도 차가운 바람이 사방에서 불어왔다. 지옥같이 불타던 불길은 언제 그랬냐는 듯 조용히 사라져버렸고 차가운 바람에 숨 막히는 가득 차있던 열기도 다 증발해버렸다. 바닥에서 바짝 불타 뒹굴고 있는 사람들의 시체만이 불길의 흔적을 말해주고 있을 뿐이었다. 살아남은 사람들은 꽤나 많았다. 생각보다는 모두 뜨거운 불길에서 살아남은 것을 다행으로 여기며 안도하고 있는 듯했다. 시신의 흔적을 바라보며 슬퍼하는 사람도 몇몇 있었으나 나머지 살아남은 자들의 안도감에는 미치지 못하는 감정이었다. 무언가가 찢어지는 소리와 함께 처절한 비명이 들려왔다. 난 비명이 들린 방향으로 고개를 돌렸다. 아, 신이시여. 비명이 들린 방향을 바라본 내 입에서는 시를 부르는 참담한 중얼거림이 흘러나왔다. 끔찍한 광경이었다. 불에 새빨갛게 익은 어떤 남자가 옆에 있던 남자의 목덜미를 물어뜯은 것이다. 목덜미를 물어뜯긴 남자는 비틀거리며 쓰러지더니
심한 경련을 일으키며 잠시 동안 몸을 부르르 떨었다. 입에 피를 잔뜩 묻힌 남자는 하얗게 뒤집힌 눈동자로 경악하고 있는 사람들을 바라보았다. 뭐야? 젠장 뛰어 빨리. 누군가의 다급한 목소리에 난 무작정 달려 나가기 시작했다. 빌어먹을 뭐가 어떻게 돼 가는 거야. 처음엔 뜨거운 불지옥. 그리고 다음에는 미친 인간의 습격이야. 사방에서 비명소리가 들려오기 시작했다. 하나가 아니었다. 수십, 아니 수백의 미친 인간들이 날뛰고 있었다. 무작정 달리던 내 앞에 갑자기 하얗게 눈을 까뒤집은 여자아이 하나가 나타났다. 왼쪽 팔은 새까맣게 타들어가 부스럭거리는 채가 되어 조금씩 흩날리고 있었고 이미 몇몇 사람을 물어뜯었는지 목덜미까지 붉은 피로 범벅이 된 끔찍한 형상이었다. 사람의 것으로 보이지 않는 기괴한 비명소리를 내지르며 여자아이는 내게 달려들었다. 난 오른발을 뻗어 내게 달려오는 여자아이의 턱을 후려쳤다. 여자아이는 짧은 비명소리와 함께 저만치 나가 떨어졌고 난 누워서 뒹굴고 있는 여자아이를 애써 무시한 채 다시 달려가기 시작했다. 귀에서 기괴한 비명소리가 들렸다. 난 눈을 꼭 감은 채 죽어라 달렸다. 심장이 멈추는 것만 같은 느낌. 난 그런 느낌과 싸우며 달렸다. 얼마나 달렸을까? 어느새 난 주위가 조용해진 것을 느꼈다. 뭐지? 어떻게 된 거지? 난 천천히 눈을 떠 주위를 살펴보았다. 아, 놀라운 광경이었다. 푸른 초목들이 자리 잡은 아름다운 광경이 눈앞에 펼쳐지고 있었다. 뜨거운 불지옥도 미쳐서 날뛰는 사람들도 보이지 않는 그런 아름다운 광경. 살랑거리는 바람이 날 휘감으며 지나갔다. 그 순간이었다. 씩씩거리는 이상한 소리가 등 뒤에서 들려오기 시작했다. 난 이상한 느낌에 재빨리 뒤를 돌아보았다. 젠장. 너야? 씩씩거리는 소리의 정체는 다름 아닌 뱀이었다. 거대하고 기다란 뱀. 날름거리는 혀를 다시며 3미터는 돼 보이는 높이에서 날 내려다보고 있었다. 번들거리는 비늘은 상당히 강하고 질겨 보였으며 날카로운 눈동자는 오직 날 응시하며 금방이라도 달려들 태세를 취하고 있었다. 난 주춤주춤 뒤로 물러서며 뱀과 시선을 교환했다. 뱀은 주춤거리며 물러서는 날 바라보다 갑자기 커다란 입을 벌리며 날 덮쳤다. 아, 이제 끝이구나. 빌어먹을. 왜 내가 갑자기 이렇게 된 걸까? 난 눈을 꼭 감으며 다가올 충격에 대비했다. 일어나렴. 어서. 응. 익숙한 목소리. 난 꼭 감았던 눈을 천천히 들어 올렸다. 눈을 뜨자마자 보이는 건 익숙한 천장. 그리고 어머니의 얼굴이었다. 어머니는 웃으시며 내게 말을 걸어왔다. 우리 아들 잘 잤어? 어서 일어나렴. 오늘은 잘 챙겨 먹어야지. 세수하고 빨리 나오렴. 어머니는 살짝 내 머리를 쓰다듬어 주시고는 방 밖으로 걸어 나가셨다. 밖으로 걸어 나가시는 어머니의 모습을 보며 난 순간 멍해졌다. 아, 다 꿈이었던 거야? 불지옥도 미친 인간들도 빌어먹을 정도로 커다란 뱀도다. 다 그냥 꿈, 악몽. 아, 다행이다. 정말 정말 다행이다. 그래, 실제로 그런 일이 일어날 리가 없지. 그럼 당연한 거고 말고. 난 웃으며 자리에서 일어나 화장실로 향했다. 수도꼭지에서 흘러나오는 차가운 물로 가볍게 세수를 끝마친 나는 수건으로 대충 물기를 훔쳐내고는 식탁으로 걸어갔다. 식탁에는 웃으며 날 반겨주시는 부모님이 앉아 계셨다. 아버지는 식탁에 자리를 잡고 앉는 나에게 다정하게 말을 걸어오셨다. 잘 잤니? 어때? 몸은 괜찮은 거고? 난 다정하게 날 걱정해 주시는 아버지의 말씀에 웃으며 대답했다. 네. 멀쩡해요. 아주 산뜻한거려. 아버지는 웃으며 대답하는 내 모습을 보며 편안히 조용한 미소를 던져주셨다. 어머니는 빙긋 웃으시며 나에게 밥 한 공기를 듬뿍 퍼주시며 말씀하셨다. 그래. 그래야지. 중요한 날인데. 중요한 날. 도대체 뭐가 중요하다는 거지? 난 잠시 생각에 잠겼다. 아버지 생신? 아니에. 그럼 어머니 생신인가? 아니에. 일단 생신은 아니고 결혼기념일. 그것도 아닌데. 내게 중요한 날인 건가? 무슨 날이지? 난 고개를 들어 식탁 오른편 벽에 걸린 벽을 바라보았다. 오늘이 무슨 요일이었더라? 아, 그래. 목요일. 목요일. 그래. 바로 11월 13일.
어머니의 다정하신 목소리가 들려왔다. 그래, 준비는 다 했니? 잘할 수 있지? 진짜 공포의 시작이었다. 6번째 이야기, 달팽이. 어느 비가 내리는 날, 우산을 쓴 아이들이 놀이터에서 모여서 무언가를 신나게 밟고 있었다. 아이들이 그것을 밟을 때마다 사각하는 소리와 함께 부서졌다. 아이들은 우산을 쓴 채 즐거워하며 그것을 밟는 것을 신나게 즐기고 있었다. 이거 소리가 너무 재밌다. 죽어라, 죽어. 달팽이는 죽어라. 느린 달팽이는 아이들의 성난 발길질을 피할 길이 없었다. 1년 후, 한 과학자가 논문에 실은 내용이 엄청난 화제거리가 되었다. 달팽이는 전 세계에 약 2만 종이 알려져 있다. 달팽이의 일반적인 특징으로는 1만여 개의 이빨과 진통제로 쓰이는 독이 있다. 그러나 계속되는 핵실험과 자연의 무분별한 파괴로 인하여 그들의 유전자가 변화하고 있음을 연구를 통하여 발견할 수 있었다. 그들의 이빨은 약 1만 개에서 약 3만 개로 3배가 증가하였고 진통제로 쓰이던 달팽이의 독은 코브라의 독성을 능가하는 강한 독성을 가진 물질로 변하였음을 증명하였다. 최근 1년 사이에 달팽이의 종류는 2만여 종에서 약 9천 종으로 급격히 감소되었다. 그 이유는 계속되는 지구의 온난화와 재해로 인하여 비가 내리지 않음에 따른 이유도 있으나 대표적인 이유로는 진화한 달팽이들의 갑작스러운 개체수 증가에 의한 결과였다. 그들은 진화하지 않은 달팽이들을 잡아먹거나 다른 방법을 통해 흡수하였고 그 결과 많은 종류의 달팽이들이 세계 여러 곳에서 사라지고 있다. 그러나 달팽이의 성질은 온순하여 인간에게 큰 피해를 줄 것으로 보이지 않는다. 한 과학자가 발표한 이 논문은 전 세계에 큰 이슈를 불러일으켰다. 혹자는 달팽이의 진화가 인간의 과학적인 진보에 따른 유산이라고 생각했고 혹자는 달팽이가 인간과 자연에 끼칠 우려의 목소리를 낳기도 했다. 이 과학자는 진화한 달팽이에 생긴 초승달 모양의 무늬를 보고 초월 달팽이라 명명하였다. 갑작스럽게 늘어나는 초월 달팽이의 수는 상인들에게 큰 인기가 있었다. 강한 독성을 가졌음에도 불구하고 초월 달팽이는 성격이 온순하여 많은 달팽이 마니아들 뿐만 아니라 일반인들에게도 인기가 높았다. 하지만 그만큼 많은 수의 초월 달팽이들이 그들의 손에 죽어갔다. 배경 지식이 부족한 일반인들은 달팽이가 환경에 민감하다는 것을 잊고 있었고 그 결과 많은 달팽이들은 우리 속에 갇힌 채 죽어나갔다. 그러나 느리기만 한 달팽이를 키우는 재미도 없었기에 초월 달팽이의 인기는 점점 사그라들었고 결국 사람들의 기억에서 그렇게 초월 달팽이의 존재는 잊혔다. 초월 달팽이가 발견된 지 2년이 지나자 초월 달팽이를 제외한 전 세계의 모든 달팽이들이 멸종되었다는 과학기사가 실렸다. 뿐만 아니라 일반적으로 온대 지방에 서식하는 달팽이가 사하라 사막과 그린란드, 캐나다 등 열대어 냉대 지방에서도 발견되었다는 뉴스가 전 세계에 보도되었다. 이에 또다시 세계는 들썩거렸고 초월 달팽이로 인하여 생태계가 파괴되어 큰 문제에 직면하게 되었다. 이에 많은 나라들이 초월 달팽이들을 죽이는 것을 결정하였고 그 결과 전 세계 많은 초월 달팽이들이 밟히고 부서졌다. 그로부터 몇 달 후 40년 만에 처음으로 전 세계에 엄청난 폭우가 쏟아졌다. 인도와 중국 등지는 홍수로 인하여 많은 이재민들이 터전을 잃었고 반대로 사하라 사막의 기온은 50도를 넘어 더 이상 사람들이 지나다니지 못하는 폐허가 되어버렸다. 캐나다와 그린란드도 기온이 영하 40도를 넘어 많은 사람들이 미국과 유럽 등지로 피난을 갔다. 그러나 그들이 예상하지 못한 피해가 있었으니 바로 초월 달팽이였다. 바퀴벌레보다 강한 생명력을 지니게 된 그들은 진화로 인하여 더욱 강해진 번식력을 바탕으로 엄청난 개체수로 늘어났다. 그리고 그들은 더 이상 느릿느릿하고 온순한 달팽이가 아니었다. 사막에 적응한 초월 달팽이들이 드넓은 모래벌판에서 슬금슬금 기어나와 다른 속도로 미끄러져 갔다. 또한 온순했던 본래의 성질과는 다르게 난폭하고 잔인한 육식성 달팽이가 되어 아프리카 대륙을 휩쓸기 시작했다. 이집트, 나이지리아 등의 사람들이 초월 달팽이들에 의해 죽어갔다. 그들은 영문도 모른 채 엄청난 수로 몰려들어 오는 달팽이들을 밟았지만 죽는 것은 달팽이가 아니라 사람들이었다. 혹은 달팽이에게 살이 물어뜯겨 죽었고 혹은 달팽이들이 퍼뜨린 독에 중독되어 죽어갔다. 아프리카뿐만 아니라 유럽과 아시아, 아메리카 대륙도 동시다발적으로 초월 달팽이의 습격이 일어났다. 초월 달팽이는 3만 개의 이빨과 강한 턱을 바탕으로
사람, 건물, 숲을 가리지 않고 닥치는 대로 물어뜯었다. 국제연합은 군대로 하여금 달팽이를 막으려 시도했으나 이미 난폭하고 잔인해진 달팽이들에 의해 오히려 많은 사람들이 죽어나갈 뿐이었다. 2년 전 과학 잡지에 논문을 실은 과학자는 자신의 욕심으로 인해 생긴 재앙으로 죄책감에 몸부림을 치고 있었다. 그의 손에는 자신이 절에 올린 논문의 원문이 들려 있었다. 그러나 다른 부분이 있다면 마지막에 쓴 한 문장뿐이었다. 이 달팽이는 육식성으로 성격이 난폭하지만 굉장히 지능적이며 언젠가 인간에게 피해를 줄 것이라는 가능성을 배제할 수 없다. 7번째 이야기, 어둠. 6시 이른 아침 나가야 하는 내가 항상 듣는 자명종 소리. 오늘도 눈을 제대로 뜨지 못하고 벽을 더듬더듬하며 몇 년간을 지내와 적응된 이 방을 빠져나가 화장실에 도착해서야 눈을 떴다. 불도 켜지지 않은 깜깜한 화장실에 불을 켠 뒤에야 내 얼굴을 쳐다볼 수 있다. 세수를 하고 양치를 한 뒤에야 눈을 제대로 뜨고 잠이 다 깬 나는 서둘러 밥을 먹고 어젯밤 거실에 다려놓은 셔츠를 입은 후 집을 나선다. 6시 54분. 내가 일하는 곳에 도착했다. 나는 28살 공무원. 성격이 소심해서 마음을 털어놓을 친구도 없다. 아니, 혼자다. 직업이 공무원이라는 점을 이용해 선을 보기도 하였으나 그놈의 성격 때문에 잘 된 적이 없다. 일하는 곳에서도 친하게 지내는 사람 하나 없다. 그저 일. 그렇게 일을 마친 저녁 7시. 오늘은 입 밖으로 말한 적이 한 번도 없다. 고독한 마음. 싫다. 그래서 난 술을 마신다. 매일매일 술이 만취되어 집으로 돌아오면 불이 안 켜진 어두운 집. 방이 3개인 큰 집. 그러나 한 명이 산다. 싫다. 그리고 매일 반복되는 이런 일상. 싫다. 술이 취해서인지 아니면 고독한 마음 때문에 그런 것인지 한바탕 소리를 지르고 물건을 집어던진 후에야 진정이 되었다. 침대에 누워있는 나. 아무것도 보이지 않는다. 어둠. 싫다. 다음 날. 또 울리는 자명종 소리. 눈도 못 뜨고 감으로 방을 나오고 화장실로 간 뒤에야 눈을 뜨게 되었다. 거울을 쳐다보았다. 내 얼굴이 보인다. 난 분명히 불을 켜지 않았다. 하지만 얼굴이 보인다. 불을 켜보았다. 내 얼굴이 보인다. 뒤를 쳐다보았다. 아무것도 없다. 별거 아니겠지 생각하고 밥을 먹고 서둘러 집을 나섰다. 일을 마치고 또 술을 마신 뒤 집에 도착했다. 화장실에 불이 켜 있다. 아침에 불을 켜고 그냥 나갔나 보다. 아, 전기세 아깝게. 화장실을 불을 끄러 화장실로 간 순간 무언가가 나를 쳐다보는 기분이 든다. 기분 나쁘다. 이 집엔 나 혼자밖에 없다. 무섭다. 두렵다는 감정보단 기분 나쁘다는 감정이 앞섰다. 술에 취해서 그런지도 모른다. 어떤 새끼야. 그러나 고요한 어둠뿐. 거울을 보았다. 내가 보인다. 그리고 무언가의 얼굴이 보인다. 화장실로 들어가 보았다. 나밖에 없다. 하지만 거울에 비치는 얼굴은 2개이다. 갑자기 무서움이라는 감정이 몸 안에 차올랐다. 그리고 그 감정은 입을 통해 밖으로 나왔다. 누구야? 하나의 얼굴은 두려움에 차 있지만 다른 하나의 얼굴은 기분 나쁘게 웃고 있다. 무예고. 두려움에 가득 찬 난 화장실에서 빠져나와 방으로 달렸다. 방 안은 어둠으로 꽉 차 있다. 스위치를 눌렀다. 불이 켜지지 않았다. 이런 씨발. 방을 빠져나와 거실 불을 켜보았다. 거실 불도 켜지지 않았다. 화장실에 켜진 형광등만이 화장실 문틈 사이로 삐져나와 거실을 비추고 있다. 어둠이 싫었다. 그래서 빛을 찾아 화장실로 들어갔다. 여전히 2개의 얼굴이 거울에 있다. 하나의 얼굴은 두려움으로 가득 차 있고 또 하나의 얼굴은 기분 나쁘게 웃고 있다. 어둠도 싫지만 소름 끼치게 웃는 이 얼굴이 더 싫다. 아니 두렵다. 화장실을 또 빠져나와 방으로 달렸다. 뒤에서 또 하나의 내 얼굴이 웃고 있는 소리가 들린다. 방에 있는 침대에 누웠다. 침대에 누가 누워있다. 깜짝 놀라 침대에서 일어났다. 그러나 그게 무엇인지는 보이지 않는다. 뒤에선 화장실에서 들려오는 기분 나쁜 웃음소리가 계속 들려온다. 아니 그 웃음소리가 다가오는 것 같다. 듣기 싫다. 아니 어둠 자체가 싫다. 또 침대에 누워있는 건 뭐지?
밝은 게 필요해. 빛이 필요하다고. 베란다 밖으로 빛이 보인다. 밖은 높은 고층 빌딩의 빛들로 꽉 차 있다. 나는 베란다로 뛰었다. 그리고 떨어졌다. 그러자 웃음소리는 멈추었다. 그리고 내 심장이 뛰는 소리도 멈추었다.